화려한 불꽃. 거대한 화력 앞에서도 끄떡하지 않고 불을 지키는 사람들이 있습니다. 뜨겁죠. 저거는 참나가지고 차가. 정신이 번쩍 드는 매콤하고 화끈한 불맛에 어느새 온몸은 땀범벅이 되곤 하는데요. 옷을 하루에 2번 갈아입을 정도로 땀이 많이 나요. 한 달에 사용하는 장작의 양만 10톤. 1200도에서 1500도 사이 정도. 일반 분들은 뜨겁다 정도로 생각하시는데 저희는 살 파고든 따갑다. 가만히 서 있기만 해도 살이 타들어가는 듯한 뜨거운 열기와 부글부글 끓어오르는 샘물은 시도 때도 없이 작업자들을 위협합니다. 잘못하면 이제 펑 튀어가지고 눈에나 몸에 맞을 수 있거든요. 방심은 금물, 용광로와 한판 대결. 손으로 다 수작업이잖아요. 100%다 수작업이에요. 사람의 손을 거쳐야 비로소 완성되는 섬세한 작업 현장. 센 불에서 막 조리하셔서 닭볶음탕 뭐 이런 거 해드시면 정말 맛있어요. 불타오르네. 이열치열 불의 맛을 위해 고군분투하는 사람들을 만나봅니다. 불맛을 제대로 보기 위해서는 먼저 한국인의 영원한 소울푸드 중화 요리부터 만나봐야겠죠. 요리가 만들어지기 무섭게 손님상으로 출동하는데요. 쉴 새 없는 움직임에 그 인기를 실감케 합니다. 먼저 바삭하게 튀겨내 새콤달콤한 소스를 듬뿍 더한 찹쌀 탕수육부터 맛보는 게 국룰. 전에 먹어봤던 것 중에서 제일 맛있어요. 나네요. 불맛 나요. 이어서 영혼의 단짝이죠. 국민 음식 짜장면과 짬뽕이 입으로 들어갈 차례입니다. 엄청 힘들죠. 여름에는 특히 진짜 살이 쪽쪽 빠지죠. 그 힘드신 건 알죠? 그 이렇게 뜨거운 불 앞에서 힘드시게 요리하시는 건 알죠? 맛의 비밀은 이 주방에서 시작된다죠. 중화 요리는 신선한 재료를 무쇠 프라이팬으로 볶거나 튀기는 기술이 관건. 특히 불의 세기에 따라 맛이 좌우된다고 합니다. 요리에 성패가 달려있어 매우 중요하다는군요. 짜장면을 하고 있어요. 짜장을 먹고 있어요. 대중적인 짜장입니다. 짜장면은 중화 요리의 1등 공신이죠. 춘장과 함께 재료를 달달 볶아 풍부한 불맛을 내주는데요. 타오르는 불꽃 사이로 짜장 소스가 모습을 드러냅니다. 불이 세야지 순간적으로 조리가 되니까요. 그러니까 장시간 조리하니까 순식간에 그걸 익혀야 되면 불이 앞은 세야겠죠. 팬을 몇 번 휙휙 움직이기만 했을 뿐인데 순식간에 짜장 소스가 완성됐습니다. 기름에 코팅을 해서 순간적으로 잡아보면 그 식감이라는 게 차이가 많죠. 입안 가득 퍼지는 기분 좋은 진한 불맛은 짜장 소스에도 짬뽕 국물에도 볶음 요리에도 입혀야 제맛이죠. 네, 짬뽕입니다. 저희 삼선 짬뽕입니다. 계절에 따라서 약간 좀 변화가 있는데요. 그래도 한 8가지 기본으로 들어갑니다. 특히 제철 재료를 아낌없이 넣고 은은하게 불맛을 이끌어내는 짬뽕은 수많은 단골들을 만들어낼 수 있었던 시그니처 메뉴. 조식은 순간 불이 세니까 조리 시간이 짧아지죠. 푸짐한 양은 물론 시원하고 화끈한 불맛으로 손님들의 입맛을 사로잡았다고 합니다. 在上面烤东西特别的热，尤其到夏天，每天都是满身的汗。어디야 왜 얘가 다 한리리에 이거 한. 무쇠 프라이팬의 무게도 절대 만만치 않은 상대죠.
자칫 잘못하면 손목과 팔은 물론 어깨 관절까지 다칠 수 있다는데요. 그렇기 때문에 10년 이상 경력 있는 베테랑이 아니고서는 절대로 불 앞에 설 수 없다고 합니다. 중화 요리는 볶음 요리에서 그 진가를 발휘하는데요. 팬에 불을 붙여 기름을 날리고 아삭한 채소 맛을 살려 만든 고추 잡채는 우리나라의 잡채와는 또 다른 맛의 별미. 덕분에 주방의 열기는 2배가 되었습니다. 저는 별로 못 느껴요. 습관이 적응이 돼서요. 저는 그런 걸 못 느낍니다. 炒的东西太多，炒完这一样，马上就接着炒别的，下边另一样，就来回这么倒着炒。 아침 9시부터 시작해 저녁 9시까지 계속되는 강행군. 특히 손님이 몰리는 시간에는 허리 한 번 제대로 펼 새가 없다는데요. 종일 정신없이 탕수육만 튀길 때도 있답니다. 又蹦了，啊，厉害呀！这个多么幸福啊！ 이제가 여보 당이 잘 돌아서 흉터가 훈장처럼 남았는데요. 기름 온도가 높은 온도에서 기름이 튀면 이렇게 바로 상처가 생깁니다. 최고 한 200도 넘게도 올라갈 수 있어요. 불에 데이고 다치는 일은 일상이 되어버렸습니다. 중화 요리의 진수는 바로 불맛이라고 하죠. 거기에 풍미를 가득 담은 소스와의 조합. 오늘도 요리사들은 불맛을 내기 위해 불과의 사투를 벌이고 있습니다. 忙的时候没有休息的时间，一点点闲下来的时间都没有，所以特别累。 많이 힘들죠. 특히 여름에 힘드시죠. 불 앞에 계속 일하시니까. 이거 진짜 무겁죠. 여기 아마 아프실 거예요. 헛건 날 하시니까. 코로나19가 장기화되면서 불맛의 열풍이 더 거세졌다고 하죠. 답답함과 스트레스를 풀기 위해 불맛을 찾아다니는 사람들이 많아졌다고 합니다. 참나무 고독수와요 고독수. 진정한 불맛을 느끼기 위해서는 바짝 말린 장작이 필요하죠. 특히 화력이 좋은 참나무 장작이 인기라는데요. 우리는 제조업체라 이걸 가공을 해가지고 이제 갖고 들어오죠. 이게 원하는 사이즈로 3cm로. 열 효율을 높이기 위해 특별히 맞춤 제작했다는군요. 함수율이 엄청 낮아야 돼요. 잘 말라야 돼요. 한번 들어보시면 진짜 가벼워요. 이제 가벼우니까 잘 말라서 잘 타요. 화력이 좋으니까 이제 음식 맛도 더 좋아지고 불맛도 나고. 하루에 1.5톤 정도 장작을 사용한다는데요. 보통 참나무 장작은 절단되면서부터 건조 과정을 거쳐 판매된다고 합니다. 불이 한번 오르면 연기가 안 나는데 불이 지피는 과정에서 연기가 많이 나가지고 많이 매운가 봐요. 네, 이거 진짜 죽어요. 참나무 장작과 솥뚜껑은 하늘과 실 같은 존재. 환상의 궁합을 자랑한다고 하죠. 안 하면은 그게 말라붙으잖아요. 이거 안 타기 위해서 진짜 하지 말라. 솥뚜껑의 크기가 상당한데요. 25개의 화덕 위에 참나무 장작에 화력을 견뎌줄 솥뚜껑을 올려주면 합체 완료. 20-30kg 나가는 걸로 알고 있어요. 이게 무쇠잖아요, 쇠. 완전 쇠 이거여가지고 엄청 무거워요. 시작부터 남다른 스케일을 자랑하는데요. 강력한 화력을 불어넣어줄 가스불도 등장합니다. 소독을 위해 솥뚜껑을 한 바퀴 가열해 두는데요. 뭐 이물질 같은 거 올라올 수 있으니까 한번 싹 뽑았다가 한번 헹구고 난 다음에 한번 합니다. 준비가 끝나면 장작에도 불을 붙여줍니다.
곧이어 엄청난 화력의 불이 소뚜껑을 감싸기 시작하는데요. 이에 질세라 장작을 아낌없이 넣어 화력을 팍팍 올려줍니다. 온도는 잘 모르겠고 너무 뜨거워요. 체감상 진짜로. 옷을 하루에 2번 갈아입을 정도로 땀이 많이 나요. 금방이라도 소뚜껑을 집어삼킬 정도로 불이 붙으면 미리 손질해둔 닭볶음탕 재료를 올려주는데요. 양념이 뭉치지 않도록 요래요래 흔들어줍니다. 70cm 초대형 소뚜껑에 걸맞게 닭도 자이언트급 18호 이상의 당일 도축된 토종닭만 쓴다고 합니다. 30분 내지 40분 정도는 끓여야 돼요. 오래 걸리네요. 근데 이게 불이 아무리 세도 이게 졸이는 맛으로 하는 것 때문에 계속 봐야 돼. 이게 중간에 불이 꺼지면 이런 식으로 기름이 뜨거든요. 근데 저희가 기름 안 뜨기 위해서 계속 센 화력으로 이렇게 요리를 만들어요. 이제 육수가 자작해질 때까지 40분 정도 끓이면 되는데요. 토종닭은 포화지방이 적고 높은 단백질 함량으로 보양식으로 손꼽히기도 하죠. 영양이 풍부해 피로회복 및 면역력 증진에 큰 도움이 되기도 한답니다. 가스불은 이렇게 나오는데 지금 보시면 소뚜껑을 이렇게 다 감싸는 정도니까 화력이 엄청 센 거예요. 저는. 토종닭의 육질을 야들야들하고 부드럽게 만들어주기 위해서는 센 불에서 40분 이상 지속적이면서 균일한 열을 내야 한다는데요. 그 시간을 견뎌내기엔 소뚜껑만한 게 없다고 하네요. 옛날에는 시골에서 다 소뚜껑에다 요리를 많이 해 먹었잖아요. 양념도 맛있지만은 불맛이랑 양념 맛이랑 같이 섞인 거죠. 닭볶음탕을 한 번씩 휘저을 때마다 화력이 더 세지는 것 같은 건 제 기분 탓일까요? 활활 타오르는 장작불 위에서 매콤하게 익어가는 소뚜껑 닭볶음탕. 1980제곱미터의 공간이 금세 열기로 가득해집니다. 40분 동안 화력을 유지하기 위해서는 부지런히 장작을 보충해야 합니다. 장작을 보충해 화력을 더 높여주는데요. 불이 없으면은 이게 안 끓잖아요. 그래서 계속 나물 넣어줘야지 불이 생겨가지고 이게 바글바글 끓어요. 활활 타오르는 어마어마한 불의 위험. 불의 발견은 인류의 최대 선물이라고 하죠. 온도는 어느 정도 될까요? 높아서 안 나와버리네. 안 나와. 하이열로만 나와. 측정기의 한계치를 그냥 넘어버립니다. 참나무 숯이 화력이 제일 세다 보니까 다른 나무보다 훨씬 온도가 더 높게 올라가요. 체감 온도는 더 높죠. 숨이 턱턱 막히는 뜨거운 열기 속에서 조금이라도 열을 피하기 위해 기능성 토시에 기능성 옷까지 챙겨 입었지만 소용이 없습니다. 벌써부터 다가올 여름이 걱정되는데요. 손이 뜨거우면요. 장갑 빼고 이런 식으로 흔들어야 돼요. 그래야 여기가 좀 빠져가지고. 땀도 많이 흘려요. 네, 좀 더워요. 뭐 가스레인지랑 비교를 못해요. 네, 진짜 말을 못해요. 모두 지친 기색이 역력한데요. 그늘에서 잠시 쉬어가기로 합니다. 회사 말고 왜 나오셨어요? 더워서 쓰러질 것 같아갖고 좀 쉬고 온다고 온다 했어요. 지금 겉에는 안 보이는데 이렇게 속에는 다 젖었어요. 뒤라. 장난 아니다 지금 나 완전히
엄청 덥죠. 몇 도는 모르는데 한도 더워요. 저기 다 불 피잖아요 지금. 500도 넘을 거예요. 저 아침은 한 1000도 정도 될 것 같은데. 이렇게 쉬면은 괜찮죠. 조금 나아지죠. 그래서 다시 충전하고 다시 가서 일을 해야 돼요. 퇴근까지 하루 9시간을 꼬박 일하고 나면 말 그대로 파김치가 된다는데요. 그만큼 소뚜껑 닭볶음탕은 최고의 맛으로 탄생되겠죠. 붉은 땀방울이 헛되지 않도록 마지막까지 심혈을 기울입니다. 왜 옮겨요? 한다고. 이게 안 그러면 타버리거든요. 근데 이게 불이 너무 세면 얘가 타버려요, 소스가. 그래서 불을 줄이는 거예요. 가스불 줄이듯이. 일일이 다 수작업으로 해요. 닭에 양념이 속속 배도록 푹 끓이고 나면 불의 세기를 조절해 뜸을 들이는데요. 용암처럼 펄펄 끓어오르던 빨간 국물이 자작자작 졸아들면 미리 준비해둔 채소를 넣고 빠르게 볶아냅니다. 푹 올라오는 매콤한 냄새에 군침이 도는데요. 맛있는 소문은 발없이도 멀리 간다고 하죠. 소문 듣고 찾아온 손님들의 눈이 휘둥그레집니다. 정말 대단합니다. 이거 처음 봤는데 이건 상상 초월이네. 고생하셨어. 더워서 우리는 먹으러 왔지만 고생하시지 더운디. 여기 숯에 그을린 거 보면은 약간 체험, 삶의 현장? 그런 느낌? 직업? 드디어 개봉박두. 소뚜껑 닭볶음탕이 완성됐습니다. 그대로 화로째 들어 손님상으로 바로 직행. 장갑을 3개나 껴야 열을 견뎌낼 수 있다는데요. 힘은 들지만 통째로 옮기면 오랫동안 열기가 유지돼 음식을 식지 않게 먹을 수 있어 고수하고 있는 방법이라고 합니다. 감아서 이거 뚜껑 무게만 해도 한 20kg 가까이 나가는 거예요. 20-30kg. 먹기 좋게 덜어주는 서비스까지. 닭의 크기가 워낙 커서 소뚜껑 닭볶음탕 한 판이면 4인 가족이 배불리 먹을 수 있다는군요. 그때 닭다리 한번 흘려가지고 엄청 혼난 적 있어요. 왜요? 닭다리 흘려가지고 이거 하다가. 부드러운 닭고기부터 입에 착 달라붙는 양념까지. 소뚜껑 보고 놀란 가슴 그 맛 보고 더 놀란다고 하죠. 한 입 먹는 순간 범접할 수 없는 쫄깃한 육질은 기본. 화끈하게 느껴지는 불맛이 아주 일품입니다. 뜨거워라. 맛있어요. 나무 냄새? 나무 맛이요. 맛있어요. 참나무? 맛있어요. 저보다 집에서 한 것보다 제일 더 맛있어요. 정말 그 고온일 텐데 저렇게 열심히 일하신 거 보니까 참 대단하십니다. 근데 정말 힘드실 것 같은데 너무 맛있어가지고 또 오고 싶어요. 직원도 고생 많이 하신다고. 우리 먹은 우리는 좋은데 그분들이 우리를 위해서 이렇게 고생을 많이 하고 있다고. 어디에서도 보지 못한 화력. 활활 타오르는 참나무 장작의 거대한 화력이 합세해 최고의 맛으로 탄생하는 소뚜껑 닭볶음탕. 뜨겁죠. 저번에 참나가지고 참아. 하지만 종일 계속되는 화력에 화로가 녹아버리고 말았습니다. 화로 하나하나가 아쉬운 상황에 급한 대로 응급처치만 해둡니다. 좀 뜨거우니까 이제 다 가본 거죠. 밑에가 원접이 떨어지니까. 엄청 세죠, 이거. 다 녹아요, 이거. 세도. 한때 시대를 풍미했던 추억의 소뚜껑 요리. 같은 음식이라도 소뚜껑의 요리에서 먹으면 더 맛있다고 하죠. 추억을 재탄생시킨 이 순간이야말로 가장 뿌듯한 순간이 아닐 수 없습니다.
평범한 재료도 소뚜껑 위에 올라가는 순간 별미로 변신한다는 사실. 소뚜껑에다가 하니까 어른분들도 엄청 좋아하세요. 전도 부쳐 먹고 뭐 이것저것 옛날에는 시골에서 다 소뚜껑에다 요리를 많이 해 먹었잖아요. 나이 드신 어르신들이 오시면 엄청 좋아하세요. 좋아하시는 거 보면 사실 저도 정달아 기분 좋고요. 사실 좋아하시니까. 소뚜껑의 매력에 빠지면 헤어나올 수가 없다는데요. 이 소뚜껑은 어떻게 만들어지는 걸까요?